गौरवनीय कलेक्टर गारू गंड्रा ज्योति गारू जिला परिषद चेयरमैन भूपालपल्ली गारू गौरवनीय अन्ना प्रकाश गारू अन्ना श्रीनिवास रेड्डी गारू मा अन्ना सीताराम नायक गारू सोदरुडु सतीश गारू वासुदेव रेड्डी गारू अन्ना वेंकन्न गारू गोविंद नायक गारू बालसानी गारू हरिबाबू गारू वेदिक मीद उन्न गौरव एसपी गारू अडिशनल कलेक्टर गारू अधिकारुलु प्रजा प्रतिनिधुलु इकड़िकि विचेसिन मा सोदर सोदरी मण्लकु मीडिया सोदरुलकु मरोकसारी स्वागतं तेलियजेस्तू अनेक विषयालु पेद्दलंदरू विवरिंचि चेप्पारु गिरिजन शाख मंत्रिगा మా ఐటిడిఏలు రాష్ట్రవ్యాప్తంగా మూడు ప్రధాన ఐటిడిఏలు ఉంటే ఏటూర్ నగరంలో కూడా ఈ నియోజకవర్గంలో కూడా ఒక ప్రధాన ఐటిడిఏ ఉందన్న ఐటిడిఏలు నిర్వీర్యమైపోయినాయి గతంలో కేసీఆర్ గారి చొరవతోని ముగ్గురు కూడా ఐఏఎస్ ఆఫీసర్లు పనిచేస్తా ఉన్నారు గిరిజనులకు సంబంధించి ఇది ఒక స్వర్ణయుగం అని చెప్పొచ్చు అన్న ఎందుకంటే మొన్ననే ఈ నియోజకవర్గానికి 100 కోట్ల తోని రోడ్లకు ट्रैवल वेलफेयर पीआरआरएनबी लो 100 कोट्ल रूपायल मंजूरी इच्चुकुन्नाम ई रोजु मी चेतुल मीदगा सुमारु 125 कोट्ल मरी अभिवृद्धि कार्यक्रमालकु प्रारंभोत्सवालु शंकुस्थापन चेसिनाम इंको 150 160 कोट्ल रूपायल मरी इक्कड असेट्स डिस्ट्रिब्यूशन उंदन्न मरी नेनु वेरे विवरालकु पोनु ई रोजु कविता गारु चेप्पारु एं चेस्तुन्नारनि दशाब्दि उत्सवालु चेसिनट्टु मेमु अडुगुता उन्नाम इक्कड एदैना माट्लाडे मुंदु ई प्रजलकु एं चेसि मरि चेसारो चेप्पाल्सिन बाध्यत एन्निकलु वस्तुन्नायि काबट्टि प्रजल मुंदुकु वच्चि अवाकुलु चेवाकु माट्लाडे राजकीय पार्टीलनु मेमु प्रश्निस्ता उन्नाम अन्ना नेनु आ रोजु चंदुलाल गारु सीताराम नायक गारु एंपीगा उन्नप्पुडु मन मुख्यमंत्री गारिनि ओपिंचि ट्रैबल यूनिवर्सिटी इक्कडिके रावालनि मरी आ रोजुन वैटीसी बिल्डिंग अक्कड़ वाला कावाल्सिन अन्नी वसतुलु कलिपियडानिकी 2 कोट्ल रूपायलु कूडा इच्चिनरु नेनु वच्चिन तर्वात नेनु मरी इक्कड उंडे एंपी गारु जेडपी चेयरमैन कलेक्टर गारु मेमु कलिसि 334 एकरालु इप्पटिके सेंट्रल यूनिवर्सिटी की मरी उपजेप्पडं जरिगिंदि विभजन चट्टंलो हामी इच्चिनट्टु 2 राष्ट्रालकु ट्रैबल यूनिवर्सिटीलु इस्ता अन्नारु आंध्रप्रदेश लो मोदलै 2 अयिंदि कानी बीजेपी पापमा चेप्पि मा बिड्डलकु उन्नत विद्य अंदुबाटुलो लेकुंडा इक्कड मात्रं मोदलु पेट्टलेदु इंकेप्पुडु मोदलु पेड़तारो चेप्पालनि चेप्पि ई वेदिक नुंचि नेनु केंद्र प्रभुत्वानि डिमांड चेस्ता उन्नां दयाकरराव गारु अन्नारु मेडारं जात्र अंटे अंदरिकी मेडल मीदकि वच्चेदि भयपडेदि कानी केसीआर गारि पुण्यान अंटू 4 जात्रलकु 400 कोट्ल रूपायलु खर्चु पेट्टि वच्चे यात्रिकुलनु मरी सरिग्गा दर्शनं चेसुकोनि पोवडानिकि वसतुलतो पाटु जात्र निर्वहण ब्रह्मांडंगा चेस्तुन्नाम प्रपंचंलोने गिरिजन कुंभमेळगा पेरु गांचिन मेडारं जात्र खर्चुलु मेमु पेट्टिनां अभिवृद्धि मेमु चेसिनां जात्र ब्रह्मांडंगा निर्वहिस्तुन्नाम आ सम्मक्क सारालम्म तल्लि मरी दिवेळ्ळु मा केसीआर गारिकि केटीआर गारु उंडालनि मोक्कुतुन्नाम कानी दानि जातीय पंडुग गुर्तिंचमनि चेप्पां మీకా మనసు కూడా రాలేదు 75 ఏళ్లలో ఎక్కువ రోజులు ఈ దేశాన్ని పాలించింది కాంగ్రెస్ పార్టీ ఇక్కడి నుంచి కూడా చాలా మంది కాంగ్రెస్ నాయకులు ఉన్నారు వాళ్ళని అడుగుతా ఉన్నాం మరి ఈ రోజు అభివృద్ధి మరి ములుగు 4 ఏళ్లుగా నేను ఇన్చార్జ్ మంత్రిగా చూస్తుంటే ఒక బిడ్డ పుట్టి పెరిగి బుడిబుడి అడుగులతో బ్రహ్మాండమైన వృద్ధిలోకి వచ్చినట్టు కనిపిస్తా ఉందన్న ములుగు ఈ రోజు ములుగులో ఏటూర్ నాగారంలో జరిగి దొరికే వైద్యం మరి హైదరాబాద్ లో దొరికే వైద్యం ఇక్కడ దొరుకుతుంది అది కేసీఆర్ గారి పుణ్యం వారి చలవ వారి ప్రేమ అని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం మొన్ననే ఒక సీనియర్ ఐఏఎస్ ఆఫీసర్ ఆంధ్రప్రదేశ్ నుంచి వచ్చిండు 2 రోజులకు ఇక్కడ ఉంటే అబ్బుర పడిపోయిండు ఏటూర్ నాగారం వస్తే ఎన్ని రోజులు పడతదో అని నేను 4 రోజులు ప్రోగ్రామ్ పెట్టుకున్నా ఈ రోడ్లు ఈ అభివృద్ధి చూస్తే పట్టలేనంత సంతోషంగా ఉంది నేను అప్పుడు ఇక్కడ పని చేసిన కానీ ఇంత మార్పు ఎలా సాధ్యమైంది అని చెప్పి ప్రశ్నిస్తా ఉన్నారు అభివృద్ధియే కాదు మరి సంక్షేమాన్ని పేదలకు ముంగిట్లోకి తీసుకెళ్లాలని ఈ రాష్ట్రంలో ఎక్కువ తండాలు గూడాలు గ్రామ పంచాయతీ అయితే ఇక్కడ కూడా 76 గూడాలను తండాలను గ్రామ పంచాయతీలుగా చేసుకొని మా బిడ్డలు ఆత్మగౌరవంతో పా
మాలించు ఈ ఫేజ్ లేనివి అనేక ఉంటే కేసీఆర్ గారి చొరవ వల్ల ఈ రెండేళ్లలో 350 కోట్లు పెట్టి ఏ ఊరు 3 ఫేజ్ కరెంట్ లేనిదంటూ ఈ ప్రాంతంలో లేదు అని అంటే అభివృద్ధికి చిరునామా ములుగు అని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం మరి ఇలా చెప్పుకుంటూ పోతే మరి ఈ రోజు ఈ ప్రాంతంలో ఉండే గిరిజన దళిత పేద వాళ్ళకు మరి ఒక పట్టేడ అన్నం పెట్టాలని ఆలోచన రాలే ఒక గర్భిణీ బిడ్డకు తల్లి తండ్రులు ఏ విధంగా ఆలోచిస్తారో అంతే గొప్పగా ఆలోచించి పెట్టిన ఆరోగ్య లక్ష్మి మేము ఇక్కడ అదనంగా మరి కేసీఆర్ న్యూట్రిషన్ కిట్ ఇస్తున్నాం కేసీఆర్ న్యూట్రీ కిట్ కూడా ఇక్కడే లాంచ్ చేసుకున్నాం మరి బ్రహ్మాండంగా ఒక ఏటూర్ నగరంలో హెల్త్ సబ్ సెంటర్ గాని లేకపోతే సిఎస్సి గాని డయాగ్నోస్టిక్ హబ్ ను లేకపోతే డయాలసిస్ సెంటర్ ను తీసుకొచ్చుకున్నాము అని అంటే ఎంత అభివృద్ధి సాధించామో దీన్ని బట్టి అర్థమవుతుంది స్వయంగా ముఖ్యమంత్రి గారు జూలైలో వరదలు వచ్చినప్పుడు ఇక్కడికి వచ్చినప్పుడు అన్న దీన్ని మున్సిపాలిటీ చేస్తాను అని ఇక్కడ బస్ డిపో ఇస్తాను అని చెప్పి చెప్పారు ఆ మీ చేతుల మీదుగా ఈ రోజు బస్ స్టాండ్ కు మరి మేడారం జాతరప్పుడు ఎక్కువ బస్సులు వస్తాయి కాబట్టి బస్ డిపో వచ్చే వరకు ఇంకో బస్ స్టాండ్ అదనంగా ఊరు బయట పెట్టాలని మరి ఈ రోజు గట్టమ్మ తల్లిని మొక్కి అందరం వస్తాం గట్టమ్మ వరకు అడవి మాత్రమే కనిపించేది కానీ గట్టమ్మకు అటు ఇటు ఇరువైపులా ఇటు 350 ఎకరాల్లో ట్రైబల్ యూనివర్సిటీ ఇటు 75 ఎకరాల్లో కలెక్టరేట్ ఎస్పీ ఆఫీస్ కోర్టు జిల్లా పరిషత్ వస్తే ములుక్కొచ్చామా హైదరాబాద్ కొచ్చామో అంతుబట్టనట్టు అభివృద్ధిని ప్రజలకు అందుబాటులో తీసుకొచ్చినాం మరి ఆ కృతజ్ఞత మరి ములుగు ప్రజలకు ఉండాలి మీ ఆశీస్సులు కేసీఆర్ గారికి ప్రభుత్వంకు ఉండాలి అని చెప్పి మీ బిడ్డగా మీరు అవకాశం ఇస్తే మీరు నిలబెడితే దాన్ని నేరుగా కేసీఆర్ గారు అందిస్తున్న సంక్షేమాన్ని అభివృద్ధిని పేదల ముంగిట్లోకి తీసుకెళ్లే ప్రయత్నం మేమందరం వేదిక మీద ఉన్న అందరం కూడా కలిసి కట్టుగా చేస్తామని చెప్పి చేస్తున్నాము మీరు రాబోయే రోజుల్లో నిండు మనసుతో మన నాయకుణ్ణి దీవించాలని అన్న ఇక్కడ ఉన్న క్యాడర్ని నాయకులను చూస్తే కడుపు నిండిపోతుంది మరి ఆ రోజు చిన్న ఇబ్బంది వల్ల చందులాల్ గారు ఓడిపోయారు కానీ పార్టీ మీద ఉన్న బలాన్ని ప్రేమను వాళ్ళు 4 నెలల్లో చూపించుకున్నారు మీరెవర్ని ఆదేశిస్తే వారిని కడుపులో పెట్టుకొని నెత్తిన పెట్టుకొని గెలిపేయడానికి నాయకులు కార్యకర్తలు సిద్ధంగా ఉన్నారు ప్రజలు కూడా సిద్ధంగా ఉన్నారు ఆ పని త్వరగా చేయాలని ఎవరినిచ్చినా వెంట పెట్టుకొని కేసీఆర్ గారు ఇస్తున్న సంక్షేమ ఫలాల్ని వాళ్ళకి చేరవేసే విధంగా మేము వారధులుగా పనిచేస్తాము అని చెప్పి తెలియజేస్తూ అన్ని విషయాలు మీరు మాట్లాడాలని మీ రాక మా అందరికీ సంతోషం మరి రాష్ట్ర భవిష్యత్తు ఆశాజ్యోతిగా ఈ రాష్ట్ర ముఖ చిత్రాన్ని ప్రపంచ పటంలో ముందు నిలిపిన మీరు ఈ ఉమ్మడి జిల్లా మరి పార్టీకి నాయకుడు।